ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ มื้อนี้ก็มาพ้อกับบ่าวภูมิ Official คือเก่าเนาะ สำหรับมื้อนี้เนาะ บ่าวภูมิก็สิมาให้แนวทางลาวพัฒนางวดวันที่ 12 มีนาคมเด้อพี่น้องเด้อ สำหรับแนวทางลาวพัฒนางวด 12 มีนาคมเนาะ สูตรงบน้อยเนาะพี่น้องเนาะ สำหรับลาวพัฒนาเนาะพี่น้องเนาะ อันนี้ก็คือคลิปสองเนาะ ชุดเต็มบ่าวภูมิก็ปล่อยไปเลยเด้อพี่น้องเด้อ บ่าวภูมิขออนุญาตปล่อยชุดงบน้อยไปนำเนาะพี่น้อง 12 มีนาคมเด้อพี่น้องเด้อ สำหรับลาวพัฒนาเนาะ เดี๋ยว FC ก็ว่าบ่าวภูมิปล่อยหลายคลิปอีกแล้วเนาะ อันนี้ก็คือสูตรงบน้อยเนาะพี่น้องเนาะ ชุดเต็มบ่าวภูมิก็ปล่อยลงไปเลยเนาะพี่น้อง FC มักชุดใดก็เล่นชุดนั้นเนาะพี่น้องเนาะ บ่าวภูมิก็ลงให้เพื่อเป็นแนวทางเนาะพี่น้อง นี่ ลาวพัฒนาเนาะ สูตรงบน้อย ลาวพัฒนา นี่คือสูตรงบน้อยเด้อพี่น้องเด้อ นี่สี่คู่เน้นๆ ไปเลยเนาะพี่น้องเนาะ สำหรับสูตรงบน้อยเนาะ ให้สี่คู่เด้อพี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะ มีเข้าแล้วก็มีหลุดเนาะพี่น้องเนาะ บ่าวภูมิให้แค่สี่คู่เนาะ สำหรับสูตรงบน้อยเนาะพี่น้อง สำหรับตัวเด่นสูตรงบน้อยเนาะ มันก็สิต่างกับสูตรเต็มเด้อพี่น้องเด้อ สำหรับสูตรตัวเด่นกัน บ่าวภูมิให้เด่น 5 กับ 6 เนาะ นี่สำหรับสูตรงบน้อยนี่เนาะ นี่ เด่น 5 กับ 6 แม่นอยู่บ่พี่น้อง 215 8 มาเบิ่งชุดสามโตพี่น้อง ชุดสามโต 875 876 756 756 856 นี่คือชุดสามโตเด้อพี่น้องเด้อ สำหรับลาวงบน้อยเนาะ นี่ ก็เอาไปเป็นแนวทางเนาะ นี่ ตัวละบาท 2 บาทก็ว่าไปเนาะพี่น้องเนาะ บาดนี้สำหรับมาจับคู่เนาะ ก็สิมีอยู่สี่คู่เด้อพี่น้อง 57 58 67 68 นี่เด้อพี่น้อง สำหรับชุดงบน้อยเนาะ บ่าวภูมิก็ให้ไปสี่คู่พี่น้อง ย้ำว่าตัวเลขมีเข้ามีหลุดเนาะพี่น้องเนาะ ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ นี่ ไผมักก็แคปหน้าจอไปเป็นแนวทางเด้อพี่น้องเด้อ สำหรับลาวพัฒนาสูตรงบน้อยเนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Official นี่เด้อพี่น้องเด้อ สบายดีครับ